쏘리. 미안해요. 재채기도 잘못하면 목이 상하거든요. 그래서 또 정확한 발성으로 재채기를 또 해줘야 돼서 이 음성이 좀 클 수밖에 없습니다, 여러분들. 미안해. 혹시 어떤 음으로 재채기 하세요? 어떤 음이었을까? 자, B. 재채기로 3옥파 불가능? 한번 해볼까? 3옥타브 파 정도면. 아 근데 너무 시끄러울 것 같은데. 이 F 소리 나긴 하거든요. 이렇게 제시 안 될 것 같아. 재채기로는 안 돼요. 안 된다. 미안 얘들아.